တတင်းတစ်ခုကဗာဒီမနဲ့ပဲရတာကျွန်တော်တို့ဒီရခိုင်ရုံသွားပြီးတော့ကျွန်တော်လေချောင်းနဲ့ပြစ်တဲ့အဲ့လေငါလွတ်ထားလိုက်တာလေရင်တစည်းစောင့်ရဲမိုက်တယ်နော်ဟာပိုင်ပိုင်နေတော့ဘုံတွေကျဲပြစ်တာအကင်ခံလိုက်ရတယ်နောက်ထပ်တစ်ခုဆုံးရှုံးတာပေါ့ဟာဟေးရောပုတ်သေးရမထက်ပြော်ရမှာဗာကိုအကင်ခံရတဲ့တည်င်းကြရတယ်အကင်ခံရတယ်ဆိုတော့တည်င်းမဲ့ကြရတယ်မတိကြသေးဘူးပေါ့ဒါပေမဲ့69ရာခိုင်နှုန်းတော့တည်ကြရတယ်ဟာတော့မဖြစ်ပါဘူးလေမဖြစ်ပါဘူးလေအဲ့ဒီတကောင်သားအကင်ခံလေးကတက်ချုပ်ကြီးကငေါ့ထူတော့မှာကွာမင်းရလေသွားပြီလေအမတို့က drone စင်းတော့ပြစ်မချနိုင်ဘူးချင်းကြာကိုဟိုလေနေကြီးပဲပြစ်နေတာကဲအဲ့ဒါဆိုရင်အမတို့ဒီတက်မလို့နေမှာကျွန်တော်ဘယ်လက်နဲ့တည်နေပြမလဲအကျုံအမြောက်ကြီးတွေဟာလားအခုမြောက်ပိုင်းတိမ်သွားပြီဟိုလေမြန်နေလဲအကုန်ပြစ်ချခံပြီဟာ husky လည်းမရှိတော့ဘူး jet fighter ကြီးလည်းကုန်တော့ဖြစ်ပြီအဲ့တော့ဒီလူတွေရာလဲအားလုံးကဒီဝိညာဉ်တွေဖြစ်ကုန်ပြီဆိုတော့တက်ပလော်လေးမှာဘာလို့ဟိုစီရေးပြောက်ကိုဘယ်သူကလမ်းလျှောက်ပြီးတော့ဘယ်သူကမေကွန်းပြောမလဲဟိုမေကွန်းပြောမဲ့လူကတော့ရှိတာပေါ့ကွာစီရေးပြောက်ဘယ်သူလမ်းလျှောက်မလဲဆိုတော့ငါတော့မသိဘူးလောလောဆယ်ဒီဘက်ကလည်းငါတို့ကဆုံရှုံတယ်ဟိုဘက်ကလည်းအကျွေးရတောင်းနေပြီးရုရှားကလည်းဒီလိုလုပ်လိုက်အဖစီရေးပြောက်ကိုဒီအဘနဲ့ဟိုတက်ချုပ်ကြီးတို့ရှောက်လိုက်မေကွန်းကကြတော့ဟိုသူ့ကတော်မေကွန်းပြောခိုင်းလဲအဲ့ဒါမကောင်းလားအေးအမကြီးကနေပြီးတော့မေခွန်းပြောတယ်ပဲထောင်းဒီမိုက်ကိုခတ်ဝေးဝေးထားရမှာကွာမဟုတ်လို့ကျိုးမဲ့လေးနဲ့လုပ်ပေးပေါ့သူဟန်တော့ပြမှာမိုက်ကိုခတ်ဝေးထားမိုက်ကအနီးကတော့ပြောလို့တော့မိုက်ကတကုတ်ကုန်းနဲ့ဝင်မိမှာသွားနဲ့ခုတ်ပြီးလို့အဲ့တော့ကြာရင်ဒီတော်လိုင်းပလိတ်ကဘာလို့ပဲရှောက်အောင်မယ်နော်ဟာအေးတမိုင်းတွင်တာပေါ့ကွာတမိုင်းတွင်တာပေါ့တမိုင်းတွင်ကြီးကိုယ်တိုင်ဝင်းကြီးတွေကိုယ်တိုင်အရာရှိတွေကိုယ်တိုင်တက်မတော့ break ကိုရှောက်ရတယ်ဆိုတော့တမိုင်းတွင်သွားတော့ပေါ့ကွာသူခင်မှာဟာဒီလေးရင်နေပိုင်းမရှိလဲဗျပြဿနာမရှိဘူးလေဘာအဖွဲတွေရှိတာပဲဘယ်အဖွဲလဲဘေးရွဲတွေကိုစီရေးပြချောက်ခိုင်းပေါ့အာအဲ့ဒီဘေးရွဲတွေကအခုငါတို့တက်ထဲဝင်ပြီးတော့ရှေ့တန်းထွက်ရမယ်ဆိုတော့တရားမှာဘာမရှိတော့ဘူးတာပေါင်းနေအဲ့ဒါတာပေါင်းနေပါဘာမှမရှိတော့ဘူးတခုမှမရှိတော့ဘူးဘာမှမရှိတော့ဘူးတကယ်ကိုတခုမှမရှိတော့ဘူးခံစားချက်တွေပျက်စီးဘာမှတခုမှမရှိတော့ဘူးခံစားချက်တွေပျက်စီးဘာမှမျက်ရည်မရှိတော့ဘူးဟဲ့ဘာလဲနမိတ်မရှိနမမရှိဆိုလာတာလေနမိတ်မဟုတ်ဘူးအဘတကယ်ကိုဘာမှမရှိတော့တာ။ဟာတကယ်ကိုဘာမှမရှိတော့တာပါ။အားရဝန်တာစရာပဲကွာ။အားရတယ်ပီတိဖြစ်တယ်ကျင့်နေတယ်ဟေ့။ဘာထလာကလိုက်တော့ပါ။ရွှေ့ပြီးတော့မင်းကိုပြောလိုက်ချင်တော့လေ။အခုကျွန်တော်ဒီတနင်္လာရီကိစ္စကိုကျွန်တော်နည်းနည်းပြောမယ်ပါ။နော်တနင်္လာရီမပြောခင်မှာဒီကျွန်တော်တို့ဒီအဘအင်္ဂါနံနေအဆင်မပြေတော့ဘူးနော်။ဟင်း။ဘာလို့ရေရရလေးအဆင်မပြေတော့ဘူး။အင်္ဂါနဲ့နေပြီတော့မင်းကရေရရခြေခိုင်းလာတယ်လို့အများကြီးလေကွာမင်းကျွန်တော်လည်းဒီမှာမှတ်ထားတယ်ဗာအင်္ဂါနဲ့အဆင်မပြေတော့ဘူးအင်္ဂါနဲ့တက်ပါလေဆဆဆဆညဆဆအေးဟုတ်ပြီပြောအခုစီဆိုင်စီဆိုင်ပါပါပြီအေးဟုတ်တယ်နော်စီဆိုင်ပါပါပြီအဲ့တော့ဗာဒီစစ်တက်ဆိုတော့လေအင်္ဂါပဲအေးဟုတ်တယ်စစ်တက်ဆိုလေအင်္ဂါပဲဗာအဲ့ဒါဆိုဒီလိုလောက်ကွာဟေ့အောင်ဟုတ်ငါတို့ကတံပြန်ရေရရလုတ်တဲ့အနေနဲ့ကောင်းပါမလားဘာမှမပြောရသေးဘူးလေမဟုတ်လေရတရားတွေကတခုမှမအောင်လို့အဲ့လိုပြောတာဒီတံပြန်လုတ်တဲ့နေနဲ့မင်းတို့ကတို့တွားလုတ်ရမလို့ကွာဒီတက်တွေတက်တွေကိုငါတို့ကပြောလိုက်ရုံပဲကွာငါတို့ပြောလိုက်ပြောတဲ့အတိုင်းလုတ်လိုက်ကွာအဲ့လိုလားဟုတ်ကျွန်တော်မှတ်တာပဲဒီငါတို့ဒီစစ်တက်တွေရဲ့ရှေ့တွေနောက်တွေဘေးတွေမှာပတ်ပတ်လေပေါ့ကွာဟုတ်အဲ့ဒီမှာငါတို့စားတွေလိုက်ပြီးတော့ဖတ်ထားလိုက်တံပြန်တော့ပေါ့ကွာအင်္ဂါနဲ့တံပြန်စားတွေကိုလိုက်ပတ်ထားမဟုတ်ဘာစားပတ်တယ်ဆိုရင်အမအနာရှိရင်ဆက်တယ်နော်စားပတ်တယ်ဆိုတော့အနာရှိရင်ဆက်တယ်ဗျာโอ้ใส่เนี่ยสับบะซีรอกว่าอะคูหลองมาเมตะเนโอลิดี2เนียละงารู้ว่าปี้ณีย่าละตะเมียวละกว่าอเนซงปี้ณีย่าละแกอะคูบ่าตะตะชุ่งละด้วยบ่าบะรู้เปียวมะโอ้จนซ้าเป็ดไล่เดฮ่าหมอบูดิกว่าตูสับซ้อมมาบ่บ่าเอ้ยงาเปียวตะละลุกกว่ายอมไอ้ซ้าณีย่าไล่เป็ดไล่ตะติชิมาซ้าเป็ดมะตะติชิมาซ้าเป็ดอนาชิ่งช่องเอ้อนาชิ่งช่องหมอบูดิมะซ่ายุ่งดิกว่าตะติชิมาซ้าเป็ดซ้าเป็ดอนาชิ่งละหลุมะเป็ดแน่บ่เอ้อนาชิ่งละหลุมะเป็ดอิงาแนนดิมะก้องเนอะด้วยฮ่าๆเนาะစီဆိုင်ပါွားပြီစကိုင်းပါွားပြီပါွားပြီစကိုင်းတချို့တော့ပါွားပြီစီဆိုင်ပါွားပြီစားနေပက်လို့ပြောလိုက်ကွာစစ်တက်ပဲကြံတော့လေဘာပါဘူးอ่ะเอ तू လည်းမကြခင်ပါမှာဟာဟေ့အောင်နမိတ်မရှိနမမရှိကွာမင်းကလေအင်္ဂါနံလေးတံပြန်ခိုင်းတာလေစားနေတံပြန်ခိုင်းတာလေ
น่าเชื่อเลยช่างวันอะไรไหมเนาะเฮ้ยสิไม่ได้ครับพ่อเอ๋โหจันทร์เบี้ยวอะไรที่แต่เจ้าจีเบี้ยวอะไรมั้งล่ะยินว่าตู้มาเล่าเยอะเลยบ้ามันไม่ใช่เอ้ยเบี้ยวเกเรตู้จะงานยี่มันยี่รู้จันทร์เบี้ยวทำไมตู้ตั้งบีเดอร์รู้ตู้เปย์สกายได้ไงลูกด่านอ๋อพารีไรลูกเปย์มีเลยกว่าซีบอยเนี่ยเป็นมาหูตั้งบีเดอร์เปย์เนี่ยจีไรตู้ตั้งเนี่ยต้องมีไหม โอ้ตู้ด่าเนี่ยเลยที่งานเราที่อุตส่าห์ดีเลยเสร็จแล้วก็อุตส่าห์ดีแต่อาม่ากันจีเนี่ยเล่าดูว่าน้องจะพาดีท่าเล่าดูว่าจันทร์เบี้ยวแต่มาเสียงสีเดียไปที่จันทร์ดูที่เลสิตธนาเดียเขาได้พอเนี่ยจันทร์ดาวน์เนี่ยลิซี่มีกับไปจันทร์ดูสุราเซียวตับยืดด้วยดอกละกามพี่นายอุ้งเนาะละกามพี่ไม่เซียวมาหูบ่ากูจูด้วยเล่าหนิละนั่นกูสีเดียจันทร์เซเลม่าจันทร์ดูเซเลมบ่ากับตัญญาอุมาจันทร์ดูเช่าเสียมีกับไปจันทร์ดูที่ดาวิเซียว
Adi ama kan pasan ini sahun ni lah. Adau di Cina ye bo, ti bo lu le. Macam pasan ni dulu apa yang sahun ni lah. Eh, ada tu lah bapa. Nau cakap ni dia di perkhidmatan mula ni, cakap di di cakap KB mika bay ayong weh ni, no, tak sahun ni. Tak sahun ni tu, apa dah lo, apa baru dua lembu pinai, cakap dua lembu pinai. Ni ada lo, mian mian macam dua lo ni. Eh, baru lo ni le. Macam ni kena ye kan juni lah, macam tu gua. Ayuh berapa piala itu, berapa piala sekarang macam cakap awal macam tu. Atau panah lah macam tu. Panah macam panah, memang aku panah macam tu. Oh, lembu panah, lembu bay. Eh, lo mau dua lo kulo ni dah, tak time dia lulu dua lembu pinai gua. Kalau time dia biar kita biar ni cuma, payah ke aku, oh, pelat di cuci tu, kau ni sah ni cuma, tadi ni ni orang, payah beres kahat ni, tak ada lupa. Oh, nak sih dia pak, di cero ni biro je lau teman tunggu, cero sura si mangai su, aku sah lau ni pak. Ha, tak apa lembut, cero lembut. Ha, ada lor ni ni miawa bi. Cero lah kau lah miawa bi pak. Cero lah kau lah miawa. Miawa, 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 miawa. You know, ayah ni PDP de, China de, sudah usah diri kah pelu ni. China lah pak. Aku China bule, China bule, aku China, tapi memang ngalai bapa lulu miao. Ada apa, pak? Ngalai bapa lulu miao. Ada apa, pak pelu ngalai bala? Iya, iya, pak. Kenapa? Aku kisah kenapa? Aku kisah kenapa? Nampak yang pih pih lah ni, pak. Kenapa? Pak, pak pelu ngalai di bau ni pih dua macam sulu lah. Kuah, mesti kuah. Pak cari tu ni lor, bapa mesti doh muna. Kena jangan tercium lagi. Tukuma mesti doh. Kalau pak di nebi doa si mangai tunggu, kena thalai om pak. Tipirnya dia, cakap jangan pi lama boh, hujan ni bina. Ha, di kau ni dia lekwa, di lama boh bahaya luda le, tora mana ni bala kuah, seni le. Baru a tora ubian tapi terus a mewah ubian ada kehijau bina apa? Biang biang boh kuah, le le boh. Aja lo terus, jenuh a baru biar tepung tu baru je bina. Ni a lekwa, biar le, bayar le ni bayar juga. ฉันพี่ก็เหมียวเปยโยต้องไม่โยกวยสวยอาเมฉันพี่ก็เหมียวเปยโยต้องไม่โยกวยสวยอาเมเฮ้ยอ่ะพาไปอะไรฉันพี่เลยฉันพี่พาพี่เลยโอ้ตะเช่นเลยเหมียวเปยโยต้องไม่โยกวยสวยอาเมสิกาจีนี่รำมูกูเนาะอ๋อสิกาจีนี่รำมูกูเช่นนั้นมาดูนี่เลยจะมาดีนี่รำมูกูจะน้องสู้หน่อยบ้าละ เนี่ยเลยแชมป์ดีก็ต้องไม่ยอมเหมียวไปยอมกวยสวยอาเมตีดีมาสู้เนี่ยไม่สู้เองอาบ้าสู้จริงลูกอาเบียวนี่ละสู้เลยอ่ะสู้เลยสู้เลยสู้เลยน่าจริงว่าสู้นักกายใหญ่หนุ่ยเนี่ยโอ้บ้าจะสู้น่าจริงว่าสู้นักกายใหญ่หนุ่ยเนี่ยโอ้อะไรจะรู้เลยบุษวาเลยสู้เลยสู้จริงว่าไม่อยากขนาดขนาดไม่แม่สู้นี่ละงานเลยสู้ไปยังสิงานเลยยินดีขันใจจริงสู้นักกายใหญ่สุดอ่ะบ้าแต่ที่กูยอมเลยสู้เขาเด้ เขาเด้เขาเด้ยินว่างาดูวันนี้ก็อินดี้จีนพ่อผมอินดี้จีนพ่อผมสุขีงาดูเรียนดีบ้างฮะตู้งาดูเขาหมดเดียนาละกูตัวงาดูช้าเนี่ยตัวดีเอ้ยรู้เรื่องเลยปะว้าแต่ไม่มวยเลยจ้าซาเลยตัวดีตู้มีเจ้าหน้าที่เบี้ยวเนี่ยเฟรดดิมอร์เรซิโอผู้ว่างน้องเมสุราแล้วไอ้แรงยาวหมดรูดแต่เนี่ยดีตัวดีเลยปะเอ้ยอะไรแบบมันดีงาดูนี่ตัดชูจีอะไรกูเตรียมเดี๋ยวละเลย สิ่งของเราเนี่ยตัดชูจีอันนี้วิโดเลยเนาะเส้นมันเนี่ยวิโดสิ่งที่พี่ว่าเลยบ้าเลยเพราะลูกเส้นมันเป็นสิ่งที่พี่ว่าแต่ตัวคนนั้นสิ่งที่ไม่ใช่ก็ใช่เออเลยเราอาจจะยืนลงมีนั่งอันนี้เนี่ยยืนลงมีงาพับยานี่ละเนาะสิ่งที่พี่ว่าเลยเดี๋ยวมูริสีแรงยังใครมาเย่เนาะเดี๋ยวมูริสีแรงยังเนี่ยเดี๋ยวเฟรดเส้นนี้กูเลยเชื่อคำวิโดเลยพี่เราสู้กูที่เศร้าหน่ายบุ
โอ้เด้ยยี่จีบาร์เลยรู้เด้ยแต่ชุดจีก็หนีไปรอเด้ยเปียวจ้าเลยบาร์เลยอ๋อตัวพี่ท่อมาเปลี่ยนสู้ไหมบ่เอ๋บ่เอ๋บ่แชมป์พี่เหมียวไปอ่าวเวนเนี่ยสกายไดน์เนี่ยเด้ยจะใครพี่เนี่ยรู้ด้วยเนี่ยสิกองสีแต่สกายเมียเมียอมเมียส่งชูนี่อะไรเด้ยตัวเสกมาเข้ามือเด้ยไปไล่ลงงานเลยเปียวเลยเด้ยอ่ะเสกพี่ยังเป็นงานเปียวเยอะบาร์เลยพี่มาเปียวเงี้ยสาทุบเลยเปียมาเรางานมาเปียวเยอะกว่าเนาะเปียมาเรามาเปียวเย
ตัวนี้มาปูซูเลยบ่ป่ะเนาะอะเยโหอะบ่เตี่ยวตรงอ่ะแหละตัวแม่มาปูซูเลยตัวดีกระโดดเนี่ยท้องสั่นขึ้นเลยพี่ป่ะเอ้กว่าตะเก้ตะเก้จ้ะเรางารู้ซินซาแม้อุษาโหงารู้จอกจาลีดิอ่ะเป้ไก่น่ะหมูพี่อืมแม้มาดิอ่ะนครนี่ก็เป้ไก่ดิไอ้หลุยเอ้ไอ้หลุโหโหอันดีอยู่ต้องไม่ชินเลยดิโหจ้ะโหท่องชะล่ะดิอันดีอยู่มาอยู่ อันนี้ต้องไม่เชื่อเลยเลยไปอันนี้เนี่ยตรงเนี่ยเส้นยันตุกันหมดอ่ะไม่มาเป้ไก่เอาเอ้กูมาอามายี่อ่ะแหละมีตู้สกาอ่ะแหละหล่าตะลาไม่มีเนี่ยเนาะมีตู้ต้องนุ่งหน้าเลยสกามีงาดูว่าตู้งาดูว่าเปล่าเลยกว่าอ่าปิดตู้อาโกนี่แหละปิดตู้อาโกนี่แหละสรุปไอ้อามายี่อ่ะมีเปล่าเลยสกายันหล่าเลยไม่จริงไม่จริงอามายี่เปล่าเลยสกาไม่งาเปล่าไปไหนไงเนี่ยอนาคตกูเด้เนาะกั้นจะมาก็เด้กั้นจะมาหาเด้กูแล้วเนี่ยกูเด้ยี่
ปีดูเรื่อยๆแต่แกลูลานี่เรื่อยๆเบเกย์สามีไม่สู้เรื่อยพี่เมียวอ๋อเนี่ยตู้เลวไปน่ะตู้เลวไปอาบามีเรื่อยสวยชีอาเมเรื่อยสวยชีเลยป่ะโอ้แต่เว็บมันโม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 จ้าสวยชีอาเมเรื่อยวุริยาชีอาเมเรื่อยตัดดีชีอาเมเรื่อยโกโลจีเนี่ยปั้นนายกูเจ้าอ๋อตัวนายอาบูตั้งใจแต่ชาเมเรื่อยแต่เวอะไรมันเรียบป่ะฮะไอ้รู้ป่ะรู้เลยเอาเงี้ยไปดูมาอาบูเนี่ยไปตัวจะเที่ยวอาบูเลย โอ้ไรเช้าอาโก้ไรเมื่อกูเรียอาโก้ไรอ๋อไม่ยากกูกว่ามีงั้นรู้ว่ากูบาปยี่นี่เลยสุดเลยจ้าเจ้าลูกสิงห์กูสิงห์จ้าเรศูนี่เลยกว่าเนี่ยทีนี้เราซ้อๆยาวเลยมันนี่อะไรมาแล้วเนี่ยมีแชนเนอร์มาลูเรศิมีละพี่เลยป่ะว่าจะลองกูดีตั้มรู้เลยสิงห์เราเนาะ เอ๊ะตั้มรู้เลยอ๋องั้นรู้สู้ท้องอีกด้วยล่ะมาสู้ท้องยังบ่ป่ะดิลูกบารู้จะน้องพี่เอ๋บารู้ว่าพี่ว่าเลยแค่ที่จะน้องเลี้ยงยันอยู่ตบีกันเนี่ยไม่ใหญ่เนี่ยบารู้จะน้องพี่เอ๋ละอันนี้ยังเกี่ยวน้องตบีกันเนี่ยงั้นรู้ใจด่าไปดีกว่าแกตบีกันเนี่ยใหญ่หรือไม่เนี่ยบารู้ว่าเลยแต่งงานยี่น้องมาแต่งงานยี่น้องฮัสกี้เจ้าเจ้าตัวอะไรเลยอะไรจะมาจะน้องพี่เอ๋ละอ๋อก็เลยทุ
ตั้วบิลีลีลีซี้เป็ดจ๋าวะล่ะซ้องชุ่มวะล่ะเปาะเสียล่ะหมูเลยหมูเปาะเสียซะดิโลเลยว่าบ่เปาะมะล่ะลูกบ่เปาะสิล่ะบ่เนาะอ๋อตั้วเลยนาวจนรุตะคู่รถสิเลยอะบ่มะแน่เปลี่ยนลากုံล่ะเอ้ยนี่มะแน่เปลี่ยนลากုံซะตัวงาซี้เปลี่ยนเลยผิดตัวแม่บ่เฮียนะไม่มีสินะมาไม่สิกว่าเฮียกูอะมาเจฟไฟเตอร์ไปตัดเลยดิเลยลุล่ะบิกว่าแต่ลุซ้ํามาเมนซีนบาริปิ้วสู่ล่ะเนี่ยง้าก็บอกคู่อาลองบ้องกาอะบ่เลี้ยง9ซี้กုံมาพี่เอ๊ะ9ซี้9ซี้ดีลาด้วยมา4ซี้ဟုတ်တယ်ဒီငါတို့ဒီဥစ္စာအာနာထိမ့်ပြီးတဲ့နောက်ကြောက်ရှောက်มาအခုလင်းအားလုံး9ซี้9ซี้9ซี้อ่ะဘယ်လောက်တန်လဲဆိုတော့ကျွန်တော်ပြောပြမှာပါဒီကျွန်တော်တို့မနေ့ကဆုံးရှုံးနဲ့လေးရင်နေဆိုရင်ကျွန်တော်တို့ထားလိုက်ပါတော့အားလုံးပေါက်လိုက်ရင်ဒေါ်လာ120နဲ့ဒသမ5ဘန်ဆုံးရှုံးပါပြီဟေးဘာ9ซี้ဟောဗျာလည်းဝမ်းမတာလည်းဘာဒီကျွန်တော်ညနာကြီးကဝမ်းတာနေတဲ့မျက်နှာပေါက်နေလို့လားပြောချင်းသလိုဖြစ်နေလို့ဟာဒီလာထဲမှာရောအဲခြံခဲ့တဲ့လမ်းမှာရောဗောနော်နောက်ကျွန်တော်ကချင်မှာဒီ MI စက်ခွန်ပြတ်ကြွားရတယ်အဲ့မှာရှစ်ဦးသေးတယ်နော်ရာရှိပေါ့ဝင်ရှစ်ဦးသေးတယ်အဲအဲ့ဒါကတော့ကျွန်တော်အဘတန်ကြီးက16တန်ရှိတယ်ရမှာမဟုတ်ဘူးနော်ဘာကုန်သွားတာဟော16တန်เออเนาะกูอ่ะบลูผิดตัวแล้วสรุปว่าหูตะเชิงมันผิดตัวอีบ่ะเป๋จิตั๋วพี่ไม่ชี้รอบูอารมณ์อีเปียวตั๋วไอ้หนูผิดตัวอีว่ะ
เนี่ยกว่าเงาตัวเช่นนี้ในเส้นนี้ตัวเว้ยเอ็นเอาไปเลยจีจันทร์เราจันทร์วันรีล่ามาเว้ยจันทร์เราดิเชี่ยมยาวกุ๊กไข่มาเชี่ยมยาวกุ๊กไข่มาบ่ไอ้มาจันทร์เราหุ่นเตี้ยวลูกเลี้ยงจันทร์เรา FTC นัดทองจีไอ้นัดทองจีจันทร์เราเลี้ยงมูนี่ยาวอ่ะเบี้ยจันทร์เราเปล่าแต่เลยตัวจันทร์สิบแปดคนเราแต่งวันเลยเตี้ยวลี ตัวสิบแปดคนเนี่ยหน้าเตยบ่ไปสิบแปดคนเนี่ยหน้าเตยบ่หน้าเตยอะไรเลี้ยงมูเดียวบารัวโอ้แต่อามากันบ้าละเดี๋ยวตัวเตยไปเลยเอ้ยไอ้ตัวสิบแปดคนเนี่ยหน้าเตยจะเอาอะไรเราจะรู้ดีไอ้นี่เอามาจะรู้ทบิวอะไรเยอะบริตัวโคเรจะว่าไอ้เลี้ยงต้องมาจูอะไรบาร์เลจ้าวอะไรมีบาร์เลยลีกว่าอะไรจะรู้ที่ว่าเลยลีอะไรก็รู้อะไรก็แต่ลีเซ่ใช่ไหมโมบุโนบ้า กงวะล่ะตีเดียไม่เอาเสียงน้ำเนี่ยเปล่าไม่ไอ้ลูกฮ่าเนี่ยงานนั่นลูกว่าท่าเลยไอ้ลูกว่าที่ที่ก้ากงจันเนี่ยจันนุ่งไอ้มาสักกูเลียนเนี่ยลุ่มกองอ่ะเออสักกูว่ากูพ่อเลี้ยงจูบกูกองเนี่ยที่ดังมอดาลีเนี่ยฮ่าอย่างโมโหกูเลยกว่าพลุ่ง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 ยามาเลยกว่าเมียจะมีว่าสักกูเลียนจะได้ส่งชมสิวเลยพลุ่ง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 เงาเงาเสียบโยกว่าเราเจ้าตัวมาเราไม่ใช่ดามูเอ้ยน้าบุรุษจันนุ่งดีมัน
ตั้งโบกะต้องเสียชอบด้านเนี่ยงาเดียวไปงาเยอะกว่าเดียวตัวเองงาเดียวเราพี่เราจันโรกี่นี่มาจันโรพี่แกเนี่ยก็หน่วยมาละมาดีจันโรกี่เอชเลี้ยงบ่พี่ชักแค่ไหนเลี้ยงมูเอตีเร่เราเลยสตองด้านเนี่ยหน้าเต็งจ้าวอะไรบ้างอะไรหน้าเต็งอะไรบ้างทุกเดือนเป็นสัปดาห์เดียวสตองด้านเราโกงอะไรบ้างเนาะเจ้าโรดีใช่ไหมบ้างเล่ามาตะคู่เวชีเลยบ้างแต่เจ้าดีนี่เนี่ยบ่ แต่เจ้าดีแต่ดีกงโซ่เนี่ยเป็นสันดีกูดีกงซีโน่มาเที่ยวตรงไหนไหมสวยอีดูว่าตัวแบบสิเฮ้ยเราลงนี่เนี่ยมาเข้าบุรีบ้าซีซีเนี่ยเราจะมาเล่นเข้ากูกว่ากูสันซีโซ่ยังไม่กูสันเดียบีกว่ามาดูตะข้ามามาจับกูแล้วมาลงเงินลงมาสวยสันเดียบีโอเอ็ดเจ้าทำไมเลยมาดูตัวแทนสิอะไร กูเส้นอะไรกว่าเส้นเดียบีกูเสียทองเนี่ยกว่าไอ้รู้ป่ะโหรู้ว่าโหลูชินอลิตันเจลูพี่เลยกูเส้นเดียบีกูจะเสียได้เหรอประมาณเลยเหรอประมาณเลยเหรอกูรู้เงี้ยเงี้ยรู้งาบ่าไอ้ลูกเจ้าบ่ากูจะเอาไม่ติดหลุมเลยมั้ยแต่เจ้าจีก้าที่ลูชินอลลงมาล่ะเสียด้าลงมาอืมไม่รู้เลยกว่ามุดดูตัวเสียด้าเลยกว่าไม่เสียด้าเสียด้าลูลงมาบอกว่าไม่เสียด้าเสียด้าสกามีอยู่เลยกูยืนยันเลยชอบอยู่เนี่ยไปถ้าเส้นอะไรกูจะเนี่ยส
ောင်ဒီ36မြို့နယ်ကိုတဲ့သူတို့တက်မလို့အနေနဲ့ပေါ့ဘယ်အချိန်မရွေးပေါ့ပြန်သိမ့်ပိုက်လို့ရတယ်ဒါပေမဲ့ तू မအားသေးလို့တဲ့စဉ်းစားကြည့်ရောပေါ့ तू မအားသေးလို့တဲ့ तू မအားအောင်ဘာလို့လုပ်နေပါတချို့ကြီးကလည်းကွာဘာတွေလျှောက်ပြောနေမှမလို့ကိုယ်စကားကအရှိနဲ့အနောက်နဲ့ညီလားဆိုတာလည်း तू မသိတော့ဘူးကွာအဲ့တော့ဘာ तू အခုကဘာဖြစ်နေဆိုတချို့ကြီးပုံစံဒီမင်းသားမလို့ရလို့ပမာယူထိုးဖောက်နေတဲ့အကွက်ဖြစ်နေတယ်ဗျ။ဘုရားစကားပုံရှိတယ်လေ။အေးကွာ။တကယ်ပြောရမယ်ဆိုရင်ပမာလိုပဲပြောပါလား။အင်္ဂလိပ်လိုလည်းငါမပြောတတ်ဘူး။ဟုတ်လေပမာလိုပဲပြောပါလား။ကျွန်တော်နားတော့အင်္ဂလိပ်လိုကျော်သိမရဘူး။အေးမနှောင့်နဲ့မနှောင့်နဲ့။တချို့ကြီးကမင်းပြောသလိုမျိုးပဲပေါ့ကွာ။အခုစကားပုံလိုမျိုးပဲဖြစ်နေတယ်။လူပီတာတဲ့လူတယောက်ဖြစ်ဖို့အတွက်ဒီကလိုအပ်ချက်ပါကိုချင်းစာတရားပဲကွာကိုချင်းစာတရားပဲကွာအဲ့တော့အဖအခုဒီကရင်တရင်လည်းရှိတယ်ဗျကရင်တရင်တင်ရငိမ့်နေတာနော်အေးအဲ့တရင်ကိုငါကြားချင်တာ BGF အေးဟုတ်ပြီ BGF ကအခုဒီကျွန်တော်တို့လုံချုံရင်းအနေနဲ့အေးဟုတ်ပြီလုံးဝကင်းမဆောင်တော့ဘူးဗျဘဒူဝင်ဘဒူထွက်ထွက်ဟာမဟုတ်ဘူးလေမဟုတ်အဘတို့တက်မတော်နေကိုတွဲပြီးတော့အလုံးမလုံးတော့တာအဲ့တော့ तू ကဘယ်လိုခေါ်မလဲဆိုတော့အဘရေ तू ဒုတိယလောက်ကင်တော့ तू အဖြစ်မခံဘူးလေအဲ့အဲ့လိုဖြစ်သွားတာ तू ຢາລູဘယ်လောက်ကြီးကြီးပေးပေး तू စိတ်ဝင်စားတော့ဘူးအဲ့တော့အခုတို့ရဲ့ຢາရှိအိမ်နေရဲ့နောက်တို့ရဲ့ဒီစိုးမိုးထားတဲ့နယ်မြေပတ်ဝန်းနေဒီမှာပဲကင်းဆောင်နေတက်မတော်နေတွဲပြီးဘာအလုံးမမလုံးတော့ဘူးဟဲ့ဂုံယူစရာပေါ့ကွာဒါပဲလေဟာမဟုတ်ဘူးလေကွာဟုတ်ဝမ်းနေစရာ
อะไรมาเลยบ้าดีลูโบดันโบเนี่ยจังเราเมียนเนี่ยเนาะบ้าเฮ้ยว่ากันดีกว่าดูการีเนี่ยตัวเมื่อกว่าตัวอ๋อมาลูเมียแต่มีกว่าอะไรยาวในบีกว่าอะไรแบบนั้นว่าเราประมาณเอ็งจะเชื่ออุ้มไม่ตัววิปิ้งขวดอะไรหัวคุ้มมาขังอู้บ้า ตู้เดียวชิ้นนี้มันเปียกหูเลยใช่มันน่ารู้บอกว่างานเลยดีเป็นมาเอาโอ้มาเลยงานเนี่ยเอ็งจะชิ้นโอ้มาตู้ตู้เบี้ยงาโคไข่เนี่ยแต่ยังเล็กโคไข่เนี่ยเอาจัดเสียงยี่กว่างานเราเล่าจีละว่าไม่ใช่เอาไม่เอาไม่เอาบ้าเฮ้ยฮะมาเลยทุกทีเลยเอาปาร์ตี้แบบนี้ทีนี้มาเลยทุเลสุดหรอ ง่ะง่ะง่ะพ่อพ่อไอ้เท่มาเลยบ้าเลยอ๋อไอ้เท่มาสอรี่กว่าพ่อมาบ้าเลยไม่ได้อยู่เนี่ยนะฮะง่ะไม่รู้เลยไม่ได้มาเสียบุหรี่ไม่บุหรี่แล้วง่ะไม่เสียบุหรี่ฉันรู้แต่ไม่พ่อไม่เสียบุหรี่อ๋อไอ้ขนาดนู้นที่มาไม่เสียบุหรี่นายเงินโอซีมาที่อยู่เพื่อไปยี่กองสีโอกระทะแต่มารอไต่ตันชงอุจิโจโบโจมูจิรู้มาฮะแต่ยี่สีตู เมียวชงบาปูเมียวชงบาปูมาชาวลากูพาตาปูตัดแต่งตัวฮะแต่ไปยี่ร้านเลยแต่ไปยี่ร้านเลยวะโมลินเนี่ยยี่สิบอะไรบาลูเลยบาอ๋อไปยี่สิบอะไรกว่าเงาดีอะชาวลาตะขาชาวลาตะขาตัดแต่งตัวละถ้ายี่สิบมาหมดละว้าเมงอะลูกชาวลาตะขาเท่าเดียวเลยเท่าเดียวเลยชาว เช่าเนลิสันเนี่ยเช่าตงลิสเซชี่เช่าเลลินนัสเล่เช่าอาลีตงเซเช่าเช่าลีตงเซเช่าอะคุณตงเซเช่ามีสู้เอาผิดตัวมีปะอีกคนหนึ่งน้อยอ่ะเอาเดี๋ยวเลยตงเซเช่ามีสู้เอาผิดตัวมีปะเก้กูนึกว่าเอ้ยเลยจีใกล้นี่ละเว้ยมาดูว่าเลยเช่ากับตระหนักดูวิวาบีไอ้รู้ว่าดีดีกับเช่าลาดูเรื่อยสู้รอมาดูว่าดีมีอยู่ปนน้ำมีอยู่เราสู้เอาแทบที่เอาเราไปมาเลยเอาเปล่า ที่เช่นอะไรเจ็บบ่เลยเช่นยาเรื่อยๆเลยเปล่าปงไรปงไรดิป้าป้าทับเปลี่ยวมันเลยล่ะไอ้รู้ป่าวเขาบอกว่าเปลี่ยวเนี่ยพี่น้องป้าเปลี่ยวอะไรเขาบอกว่าที่ตัวไรเนี่ยตะไลมีตะไลนามาเนี่ยฮะลาเกซามาไอ้ที่ตะไลมีตะไลนายดิงานเลยปงเจลีนิวดิจะซีบีจะซีบีก็มาดูเปล่าล่ะป้าปงเจลีนิดจะซีบีจะซีบีก็ไม่ตัวอะไรลาตะมีอะไรอยู่จะซีบีจะซีบีจะมาเลย ตัวอย่างมีเนี่ยงานเนี่ยยิ่งกูมันพี่ดูอย่างอืมเนาะทีนี้ไม่เอาทีเดียวมาค่ะอาจารย์ได้ตัวไปเฉยหนึ่งเอาทีเดียวเพราะอาจารย์ได้ตัวไปละอืมทีนี้อะไรที่จะต้องมีมาบีอะไรเส้นเลือดสูบีเนี่ยจะไม่รู้จริงเนี่ยป่ะอาจารย์ไม่จะเบาเนี่ยเหรองูรู้เส้นเนี่ยอย่างนี้มีมาบีอยู่น้ำมือตัวเองเท้าสูรุระโอ้โหเลยบ้าเลยที่กูเก็บมามาจีไรเองที่การันต์เนี่ยเชี่ยเนี่ยมีเส้นเนี่ยแบบเนี้ย แต่การันต์เจ็ดเดือนมีอันนี้ดีกว่าอะไรเอาจังหวะเส้นแล้วเนี่ยเราดาวเยอะละบ้าไอ้ลุยละโอ้ไอ้ลุยเลยกูเก็บมาไอ้ลุยบ่เลยไอ้ลุยเปล่าละมันพี่บอกว่าอ๋อเต้นยังไม่เนี่ยเส้นเลยยี่เป็นอะไรรู้ปะกันดูดีอันนี้ก่อนแล้วนี่ก็มันต้องช้าเลยเด็กอาทิตย์นี้ละมีอะไรมาหรอป่ะเต้นเส้นเนี่ยฮะเต้นเส้นอะไรยาวๆไหมอะไรแบบนี้ก็สูสูเนี่ยนี่เนี่ยก็รู้แล้วมาดีกว่ามาชี้นี่เราดูดีอะมีชีวูเดียวมองมีชีอะค่ะ
อีหลีบ่าแม่นเนี่ยบอกเลยอ๋อทีนี้ด้วยบ่ารู้ซีเวยด้วยสิเนาะผิวหมูอย่างซุบ่รู้เลยกว่าอเปลี่ยนถ่วยอเปลี่ยนบ่วยอย่างอูไอ้นั้นมานี่ดาแล้ววุ้ยลุยาเลยอ๋อบ่าดาบ่าแลตันเลิศสันนาปะเหรอโอ้เฮ้ไปยักไม่กว่าเมงาแล้วเมช่วยพี่รอเมตัดชุบอยู่สันหาหมูรู้เลยกว่าย่อเออบ่าดีฉันเอาเยนอ TV มาจ้วงญาน่ะบ่าเลยฉันเอาบ่าเลยปีปะอากูปะเสิญยูเอ๊ะอะบ่ารู้บ่ย่อล่ะ ปีบ้าอากูปะเสิญยูสอบรู้บอกล่ะเลยสุดแล้วเอปีบ้าနိုင်ငံတို့อากูပြီးတော့ပြီးငါတို့ဒီစစ်အစိုးရကိုစစ်ကောင်စီကိုအာခံတဲ့လူပြီးပါအာကူပစိတ်ယူလို့မလို့ပြောတာဟိုအဲ့လိုကြီးလားအဲ့လိုအဲ့တော့ဗျာအခုတက်ချုပ်ကြီးကပြောနေပြီလေဒီကျွန်တော်တို့ KNU တဲ့အင်းကြီးချင်းဒီတိုင်းပြည်နဲ့အင်းကြီးချင်းတိုင်းပြည်နဲ့ပူးပေါင်းပြီးတော့အင်းကြီးချင်းနိုင်ငံနဲ့ပူးပေါင်းပြီးတော့တိုက်ထုတ်မယ်ဆိုတော့ဗျာလေတနက်ကင်ရလာလीဟုတ်လား ကိုတိုင်းသားအချင်းကြီးကိုဗျာအဘဟိုတိုက်လို့မနိုင်လို့ပြပအာကိုပြီးတော့အဘစစ်ကူခေါ်တာအဲ့ဒါဆိုရင်တော့အဘဒီပြပအာကိုပစိယိုးဆိုတာအဘတို့တော့ဖြစ်သွားပြီဟုတ်ပြီကွာအဲ့ဒါကသူမနေကသူတက်တန်းတိုးမယ်ဆိုပြီးတော့နေပြီးတော့မှအစည်းအဝေးမှာသူပြောသွားတာ
blame you. Ini kuah, tapi apa jadi? Hari sup pialu pial mana mesti you. Macam siapa ni kuah? Aku muda tak tahu macam ni. Kau tanya nak apa ni? Tuan ni pial. Pial ni lor. Tuh mana yang ada buah mesti tak tahu dulu pial ni mah. Oh, tamai lang lah apa? Pial lang ni, mana ni tamai pial ni? Kau nak macam siapa aji ni kuah? Aku sekarang pial ni dah. Pial ni dulu mesti you kuah. Kau faham ni tamai malau, ni mama ni tamai malau apa? Tuh ni naik tu, jangan dah ini dibi sih na apa? Nak kuah apa pial awak sih ni? Kau sih sih ni sih ni. เอ้ยสีเสื้อเลยจีเลยจีเลยตัวโจนาเป็นเบบี้วัยร้าสีเสื้อสีเสื้อเลยจีเลยสูบิโลแค่ทีนี้โอ้สาวบ่าวเด็กก้าวเด็กบิโลผมยังมาจังหน้าตัดเชนเนี่ยยังกูยังมาไล่ปั้นมาเอาหน่าเอ้ยงาลูกใครหน้าดิป้าบ่าวสีเลยเพียวนี้บิโลนะโอ้ยวันดูดูดูเรียมยาอีมาสุ่งยานี่เลยสูเลยโอ้สาวกระบะที่อย่างกันไหมป้าไอ้ไอ้กี่สัตว์ทุจริตมือเราสีเลยเนาะเอ้ยเพียวเซน ไอ้ทุจริตมึงก็สร้างดีกว่าทีนี้แล้วมาเนี่ยน้าต้องไหนในอีเว่ห้าอย่างน้าต้องดีก็หนาเกลี่ยเพราะพ่อลูกมาเข้าหนาเลยไอ้น้าต้องไหนไปในลู่เลยก็ได้ทีน้าต้องไหนเข้าลู่ไม่เอาหูโอ้งาเราจ้าเลยอะผมน้าต้องไหนในเพียตัวเราเจ้าเพียวเราโอ้งาเราไม่มาเลยงาเราไม่ดูน้าต้องเพียวเลยไอ้น้าต้องไอ้เพียมาเจ้าหน้าที่เนี่ยไอ้มันไล่ตัวน่ะสี่เดือนมาเพียวเนี่ยหลวงพ่อมาเพียละมาบุบบ้าอ๋อกระบะที่อย่างลูกว่าสุนันท์นี่เลย
ถ้าดีถ้าดีไอ้หนูบ้าเองยามาเยาว์ดาดูไม่รู้บ้านเนี่ยไอ้กว่างาเล็กกว่าบีเจนนั่นจะดีงาเล็กเชื่อเลยไอ้ท่าไรดอกวายอ่ะโอ้ไม่เอางาเล็กกูต้องการอะไรอย่าไปว่าดีละเฮ้ยไปอย่าไปอะไรบ้างโอ้ไม่น่าสนุกงานอะไรอย่าไปว่างาลูกมีมาบีเอเอเชนเชนพี่ตัวเอเชนตัวเอาลูก ซีซีดีเดย์ไรน่าดีกว่าอ๋ออันนี้อันนี้เยียร์ยาหรอป่ะเอาไม่ได้ป่ะเอเจนต์ตัวนี้เปล่าเอเจนต์ตัวนี้เปล่าที่เจ้าชีวมาลีโบโลโบโลเนี่ยแต่สีน่าไม่ใช่อะไรบารีเลยอ่ะมาเชียร์ยาเย่บุรีกูฮ่าปีเรื่องเดียวนะมาป่ะ โอ้ป่ะเออป่ะเจ้าเนี่ยมาเชียร์น่ะเมมรู้ป่ะ ไอ้ป้าป้าไม่มาเนี่ยไอ้ป้าดิเชียงจ้าแต่ดูมีชูแต่ดูหรอป้าจ้าวเลยเนาะจ้าวดิถ้าคุณพ่อกำลังดิมาดูเบียวหรอป้าอืมคุณน้องได้แต่ดิแต่ดูแล้วบีน้องได้แต่ดิแต่ดูแล้วบีป้าป้าได้ดิจีโนรู้ว่าโอ้ลองก็จ้าแต่พี่จีโนมุ้ยยาจ้าแต่พี่จีโนตระหงจ้าแต่เดี๋ยวตระหงจ้าแต่เอาเด้ ฮัลโหลสามองค์กว่าไม่อะไรป้าปารีเลยกูไอ้กองเนี่ยกระเจ้าเนี่ยพันเลยเนาะป้าก็อยากได้เลยเนี่ยป้าอ๋อดีกองดีกว่าเสียใจแต่ไม่ได้เป็นเนี่ยบารีกระเจ้าเนี่ยชอบพันเลยจ้ะฉันว่ามึงบารุนยูจ้าได้เลยเทนูป้าพามาเบียวงานยูจ้าไอ้เมียดีอะไม่ดีไอ้รู้ไหมฉันว่าเบียวแบบว่าดีฉันว่ารู้ไอ้อะไรใจดีฉันว่าโมเลมันจอมยูเนี่ยมาดีหัวรูปไปเรื่อยเรื่อยเสียเนี่ยไม่รู้กูเชียร์เนี่ยข้าจริงหัวยูไม่รู้อ่
နေတာလေ။ကျောင်းဒီစစ်တင်နှမ်းမှာလေဒီငွေရိုးတောင်းတဲ့ဟာတွေမတင်မေးပါဘူးနော်။အာဒီကောင်ဒီတော်ခတ်တာပဲကွာခွေးလို့ခွေးလို့မြင်းလို့မြင်းလို့မြင်းလို့ကိုခိုးဝင်ဆုံးဝရင်တုံးနဲ့ရိုက်ခံရမယ်။နောက်ရှိသေးတယ်ရှိသေးတယ်ကွာ။ဒီကျွန်တော်ပလောမျိုးနေရာနေပြီးတော့ကျွန်တော်မြိတ်မျိုးနေပေါ့။ပလောကငါတို့ဒီဥစ္စာတနင်္လာရီတိုင်းတနင်္လာရီတိုင်းဟုတ်ပြီ။အဲ့ပလောမျိုးနေရာနေပြီးတော့မြိတ်ကိုကျွန်တော်စစ်ရှောင်လာတဲ့စစ်ရှောင်နေကျွန်တော်ဧည့်စင်းမတိုင်လို့ဆိုပြီးတော့ဖမ်းတယ်။ဟင်းပြီးတော့ကျွန်တော်တို့သိန်းဆယ်ချီပြီးတော့ဒံငွေပြန်ရိုက်တယ်နော်နဲလိုက်တာကွာမဟုတ်လေပါမဟုတ်ဘူးဒီကောင်နေကအဲ့လိုမျိုးနဲအမလို့ရဘူးအဲ့ဒါကငါပြောတာဘာဒါဘာအိုင်ဒီယာတွေတော့မဟုတ်ပါဘူးနော်ဩငါလို့ရင်မင်းသိရမယ်လေမင်းကကျွန်တော်အမြတ်တကွက်ကြော်သလားလို့ဩဒီကောင်နေလို့တာနဲတော့မဟုတ်ဘူးကွာအဲ့ဒါကငါပြောတာကွာအဲ့တော့အဲ့ဒါကြောင့်တရောင်းစားတက်လို့ပြောတာပေါ့နောက်ချိန်ပြောတာတော့နဲသေးလေကွာနောက်ကျွန်တော်ဒီကျုံပြောမှာဆိုရင်ကျွန်တော်ဒီသကံတောင်သူတူဦးကိုကျွန်တော်15ရင်းပေးရမယ်တဲ့15ရင်းဘာလို့လဲအဲ15ရင်းဘာလို့ဖို့လဲသူတို့ချက်စားမလို့နေပါဘောဟာနောက်ရှိသေးတယ်ကျွန်တော်တို့ဒီ15ရင်းမပေးနိုင်ရင်ကျွန်တော်အိမ်မှာမွေးထားတဲ့ကြက်တွေဝက်တွေအူဖမ်းပြီးယူပါတယ်ဒါကအပဓမြဆန်ဆန်တော့မဟုတ်လို့ကွာဒါကဒီလိုရှိတယ်ကွာဟိုသူတို့ကအမြဲတမ်းသူတို့ကပေးရင်းမဲ့သူတို့ကစားပြီးရမလားပေးမဲ့စားနေရတော့ဟိုတခါတလေလေးကွာသူတို့အသားဟင်းလေးပါလေးစားနေလို့ကြက်တူဘဲတူဝက်တူအဲ့ဒါလေယူရနဲ့တူပါလေကွာအများကြီးတက်ပေါ့ကွာဝယ်စားလေဝယ်စားလေဗျဝယ်စားဖို့ကလေသူတို့ကလာကမရှိဘူးလေအဲ့လာကလေအကုန်လုံးကိုငါလည်းဒီမှာတဝက်ယူလာသလိုတက်ချုပ်ကြီးရဲ့သားကလေယူလာတယ်လေမင်းကနောက်ဆိုရင်ဗျဖွက်ပြောက်တက်ဗျထက်တိုးမယ်နော်အဲ့ပုံစံဆိုရင်ဟာဒီကောင်ကြီးလှုပ်တာလေမဟုတ်တော့ပါဘူးရှိသေးတယ်ဗျဒီကျွန်တော်ចောင်းကုန်းမှာဒီကြက်ဝိုင်းနဲ့
จ้องงูสุดเลยเอาอยู่ได้เอาอยู่ได้จ้องงูมาจ้องงูดีเจ้าไว้เนี่ยนัวคู่เวรีอยู่จ้องงูไล่เจ็บบีบีคายเนี่ยนัวคู่เวรีกูแล้วนัวไต่เวรีละนัวไต่แต่เนี่ยคู่เลยดูเว้ยเฮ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 ้
ောင်းတဲ့ဝိုးစားကျွန်တော်အဖွဲတွေအများကြီးပဲအဲ့တော့အဲ့မှာလူငယ်တွေကလည်းအခုဆေးနေပါတယ်တော်တော်ဆွဲနေကြတယ်မဟုတ်ဘူးကွာလူငယ်တွေဆေးဆွဲတာကတော့ငါတို့ဒီဘက်ကပေါ့ကွာအာယုံမဆိုင်အောင်လို့သူတို့သုံးဆွဲဝင်တော့လည်းပေးတာဆေးဆွဲသွားတာတော့ငါတို့မတက်နိုင်ဘူးကိုယ်စိတ်နဲ့ကိုယ်ဖြတ်ပေါ့ဟောအဲ့လိုကြီးလားဒီဘက်ကငါတို့ဒီနိုင်ငံရေးဘက်ကငါတို့ပြန်ပြီးမတော်လန်နိုင်အောင်ငါတို့ကနည်းနည်းလေးသုံးဆွဲခိုင်းတာအဲ့ဒါလောင်းကစားတဲ့နောက်ကြံသေးတယ်အဖမီရှိုတက်ကျွန်တော်ပြောပြမယ်ဟဲ့မီရှိုတက်ကဒီမှာကျွန်တော်ပြောပြမယ်ခင်ဦးမှာနေ183လုံးမီရှိုတယ်နောက်ပြီးတော့ကျွန်တော်စပဂျီ28လုံးမီရှိုဖြက်စည်းတယ်အာကွာအဲ့ကောင်နေမဟုတ်ဘူးကွာငါပြောတာကသူတို့ကြောက်အောင်လန့်အောင်လို့တိန်နေမီရှိုပြားနိုင်အာတိန်နေမီရှိုပြားလေသူတို့အများကြီးငါရှုပ်ခိုင်းတာမဟုတ်ဘူးကွာငါတို့နောက်တော့ထပ်မလုံရဲအောင်ကြောက်အောင်လန့်အောင်လို့ငါတို့ရှုပ်ခိုင်းတာပြောင်းလို့အကုန်လုံးယာချီတယ်ဆိုတော့မကောင်းဘူးလေကွာပြန်ထိန်တော့ပါအဲ့ဒါတက်မတော်ရဲ့ဒီမရှိမရှိမဲ့ဂုံတိတ်ခါအဆင်မရဘူးဖြစ်မယ်အဲ့တော့ကျွန်တော်တို့ဒီရွှေဘိုးမြို့လာကြေးရွာမှာနော်အိမ်နေမီးရှို့တယ်နောက်ကျတော့ကြိုက်မရောချောင်းနှခွမှာလေဒီလိုပဲလူနေအိမ်နေမီးရှို့တယ်တော့ဒီမန်ဘိန်းမြို့နယ်ကရဲတွေအားလုံးစုစည်းပြီးတော့ပြန်တိုက်လာတာဘာခုနပြောသလိုခွေးပြေးတို့ဝက်ပြေးတို့သွားကုန်ပြီခွေးတွေဝက်တွေမပါတာကံကောင်းတယ်အာမဟုတ်ပြီကွာပြေးကုန်ပြီအဲ့တော့အပြေးလေးပဲပြောင်းခိုင်းလိုက်ဟိုအဲ့တော့ဆိုဒီကွာခွေးပြေးဝက်ပြေးတို့နော်အဲ့လိုမပြေးနဲ့လို့နော်ဟိုလူဝဲလဲပြေးတို့အရက်သားပြေးတို့ဈေးတယ်ပြေးတို့ဟိုနောက်ဆုံးအင်္ဂလိပ်တွေဆောက်တာလို့ဟောဂျုံလေးတွေဆောက်တာလို့ခေါင်းလေးတွေကြိတ်ပြီးတော့လေတင်ငန်းလေးတွေပတ်ပြီးတော့ဖုံးကြီးအောင်ဆောင်ပြီးပြေးတို့အဲ့အဲ့ဒါအဲ့ဒါလေအဲ့အယောင်ဆောင်ပြေးတွေပေါ့နော်ပြေးเออยองยองซองปี้ดิโหหมုတ်ตัวปี้ยามเลยอะป่ะตัวอะขวดเนมิชินลีเนี่ยลงเลยดิเนมิชินลีเนี่ยลงเนมิชินลีบดุริลงล่ะเหรออ๋อเบลงบดุริลงมาเลยอะป่ะไอ้เนมิกันเนี่ยดิจรเราต้ายหน้าเล่นๆไก่เนี่ย PDF เนี่ยชินลีเนี่ยป่ะฮ่าอะล่ะจ้างดีรู้ล่ะกว่าจ้างดีรู้ปี้จ๋าล่ะโหอะป่ะแหละฮ่าก็เนี่ยพออืมปูแล้วเหรอพอปูรู้ล่ะป่ะอ่าปูล่ะปูอ๋ออะป่ะปูเองปูได้มัดบ่ဒီရေနွေးတောက်လို့ပါဇက်ကလည်းပူတယ်အုံနောက်တွေလည်းပူတယ်ဘယ်လိုလုံးလို့လုံးအောင်မလဲမသိဘူးရေပတ်တွေပူရင်နောက်ပါဖဲနေပါပူကုန်မယ်အေးဘာမှမဘာလဲကွာရေနွေးကပူတယ်ဖိုင်အခုကျွန်တော်ဒီစကိုင်းတိုင်းဘက်ကကံဘလူကံဘလူဘက်ကကံဘလူကျွန်တော်ဒီဇောချောင်းရွာရဲ့တစ်တော်ရွာရဲ့အဲအဲ့နှစ်ရွာကိုအဖိုင်ဒီ Jet Fighter နဲ့ဘုံကျဲဖို့အတွက်လွတ်လိုက်တယ်ငါလွတ်လိုက်တယ်လေလွတ်လိုက်တော့အခုအဲ့မှာဘာဖြစ်သွားလဲဆိုတော့ဒီတန်ကားတော့တပားနဲ့အရက်သား၅ဦးတေဆုံးရတယ်ပါဟုတ်ဟိုအဘမဟုတ်ပါလေပီတိတွေဖြစ်နေတော့အဲပီတိဖြစ်တယ်တစ်ဆက်တည်းကျွန်တော်ပြောမလို့အဲအဲ့လိုအချိန်မှာပဲဒီကျွန်တော်တို့တနိုင်းမျိုးကခတ်လိုက်ရ86တက်ရင်အသိန်းခံရတယ်ဘိုင်းအကြီးဆုံးလေခုနကနည်းနည်းလို့ဟဲ့ဟဲ့ခုနလိုမျိုးလေမင်းငါ့ကိုလာပြီးတော့ရည်သက်သက်ငါ့ကိုလာမလို့နဲ့မင်းအရာရှိတော့မင်းဟောတည်တည်တယ်လေဘိုင်းဟောဒါပေမဲ့ဒီလိုရှိတယ်ဘိုင်းအဲ့ဒီခလာရ86တက်ရင်တာအသိန်းခံလိုက်ရတာကျွန်တော်တို့ဒီကာမိုင်းမျိုးကခလာရ144တက်လေးလေးရတော့အသိန်းမခံနိုင်အောင်အသိန်းမခံဘူးဆိုတော့မီးရှို့ခံလိုက်ရတာဗိုင်းချက်မဆရာဟုတ်ကွာတိတ်ရင်တို့ကမီးအာမဟုတ်ဘူးလေကွာဟုတ်လေ तू ကမီးရှို့ခံရတာလေ तू ကအသိန်းခံရတာလေဟောမင်းရောလေကွာဘာရင်းမဲမတည်ဘူးကွာရှုပ်ရှက်ကိုခတ်နေတာပဲအဲ့တော့ဗာဒီဟိုတိုက်ပွဲတွေကိုဗာလေးနေစွတ်စွတ်မလွတ်နဲ့။အာမင်းငါတို့တွေကမင်းအောက်မှာနိုင်မှမနိုင်တာမနိုင်တော့ငါလေးပြစ်ကူပဲရှိတာပေါ့ကွာ။မင်းကလည်းပြည့်ရလားနဲ့မဟုတ်ဘူးအဗာအဗာလေးနေစွတ်လို့ဟိုကအောက်ကပြစ်ချ။နောက်တကယ်လို့အခြေအနေမကောင်းလို့အဗာတို့ပြေးမယ်လွှားမယ်ဆိုရင်အဲ့အတွက်လေးရင်မရှိပဲနေမယ်နော်။အဲ့ဒီချက်ငါမင်းနေကြီးကကျွန်တော်တွေးမိတယ်အဲ့ဒါ။အဲ့ဒါဆိုရင်ငါပြေးဖို့လွှားဖို့အတွက်ငါဘယ်လေးယူမှာလုပ်ရမလဲအောင်ငါကျွန်တော်စီစဉ်ထားတယ်ပါမစီစဉ်ထားတယ်စီစဉ်ထားတယ်အဲ့ဒါလေးကွာမင်းအဲ့ဒါလေးကိုအာကိုနေရအဲ့ဒီလေးဘာလို့မှမထည့်ဘူးနော်အဖကြိုက်တဲ့အချိန်ကပြေးမယ်ပြောလိုက်ကျွန်တော်အဲ့လေးကိုတန်းခေါ်သွားလိုက်အဲ့လေးကဘုမာလေးပြည်သူရည်မြင်ထဲမှာကျွန်တော်ထည့်ထားတာ
ลงลงทุ่งลงดีท่าอย่างพวกผู้เด็กว่าพี่ตุ้ยมีแนวอะไรอาบยาดาราปะตัวที่เราบอกว่ามีหูโซเชียลดูสิอะไรเงาของพี่เขาดูโอ้ใช่โซเชียลดูสิอะไรเลยเนี่ยป่ะนี่นี่นั่นน่าสนใจเราดีปะโก้ช่วยดีใช่ไหมเจ้าตัวดีสิเลยการละมาเบรนกอพี่มาตั้งเลยอะไรอาลีอาเจนเต้ฮ่าเฮีย อะไรน่าเบื่อน่าเบื่อดีกว่าเมาหรือไม่เอาล่ะปลุกเมาหรือยังมาเลยไม่ที่อยู่จังหวะว่าเมาหรือยังเขาบอกแทบเดียวว่าไม่สวยดีจังหวะรู้ป่ะสกายมาเสด็จได้เลยเสด็จไม่ได้ดอกว่ะอ๋อตัวเสด็จไม่ได้ดอกว่าน้าพันนี่ยังไงตัวมีด้าจูดีขอบีกูบีเอกูบีบ้าอ๋อว้าดีกว่าดีกว่าจะไปแม่ดีกระเชียเสด็จตาอยากในยาหรอป่ะเลี้ยบอยู่ไรดอก มาเลี้ยบอยู่อ่ะเลี้ยบอยู่ไรหรอป่ะว่าจะเลี้ยบอยู่อ่ะมาเลยจะรู้แบบยาวว่าอีกป่ะว่าตาดีอ่ะเลยก็มีเงาเนี่ยเปลี่ยนวิโรตุยน้องหนึ่งว่ากองเงาหาพวกผู้เด็กว่าโมแบบยาวคู่ลงมาบีอีหรอฮะโมเลยตาเว้นโป้เราบอกว่าในยาเราเยอะว่าเลยสุดหรอน้องสุวิงว่าชีนั้นเป็นลูกเย็นเราพี่เนี่ยว่าชีนั้นตัวเล็กๆเนี่ยแล้วอยู่ท้องแม่แบบยาวแม่สุดาเลยอีเว้ยทำไมตัวรู้เลยล่ะไอ้ลูกเล็กตัวเองแม่จะรู้
ผมไปเปล่าน่ะเว้ยเลยบ่าเอ๋อโอ้จ้องๆชิ้นนี้อ่ะคุณน่ะนี่ไปเปล่าเลยรู้เปล่าเลยปี้ออกกว่าบ่าบ่าวเป็ดน่ะเลยหมูเลยตะเมียวเปล่าเนี่ยแหละนี่เปล่าจิล่ะบ่าเอ๋อบ่าจ้องตะคู่เมนี่รู้บ่าดีมะเน่ตรงอ่ะบ่ารู้ว่าดีไซน์นี่ก็ผ่นไงเนี่ยเอ้ยเลยไปได้ไซน์ส่วนอี้อยู่มั้ยอี้อยู่มั้ยท่องจ้ะมั้ยเอ้าล่ะกูจ้องดีเมียวมาไซน์ดีไซน์เนาะลงอ่ะเป็ดท่าล่ะฮ่าเฮีย อะไรก็รู้ปอมมาไม่คันลงน่ะเดี๋ยวมิ้วสู่ดางาดูเนี่ยสิดแต่เมียนี่สิดแต่มิ้วไอ้ของมารู้ปอมมาไม่คันลงน่ะเบ้ไซน์เนี่ยบ่ายาวน่ะมะนี่อ่ะตะแยะแท้เป็ดอ่ะทะเบียนนี่ห่ากูพ่นเนี่ยพ่นเนี่ยมวยง่ายาวเนี่ยใส่มามวยง่ายาวเนี่ยใส่จ้องดับบ่งย้ายล่ะอีเปลี่ยนก็เปลี่ยนงาไอ้ของอยู่ท่องช่าเปิ่นไปกว่าถ้าบ่าอยู่ติเนี่ยปอมมาไม่คันกว่าเทิ่มเลยไม่สิดอ่ะมะนี่อ่ะมาตัวเป็ดอ่ะ
ไม่